নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি হাবিরে সম্ভাষা জানাউরি। নিয়ামপারা হারৌর পৌ আহানলো আজি আইলুতা বিএমটিভির মা। আজি বিশেষ ফাংশন আহানাত মি আহেসু ভগতপুরে। এ ফাংশন এহানাত মি স্টার, আমার সমাজর স্টার যেতা আছে, ঔতা হাব্বিরে গিরিগিথানি গাহির মুঙে দৌহিতৌ, ক্যামেরাগত দৌহিতৌ, গিরিগিথানি লগে থাইবাং। আজি আমার কা স্পেশাল দিন আহান। প্রায় 1.5-2 বছর, 3 বছর ধরিয়া আমারতা সিনেমা বন্ধ অইয়া আছে। নিয়ামপারা মানু আমি সিনেমা চানা মনিয়ার। আমার সমাজর নুয়া সিনেমাহান হঙনি যারগা, যেহানর আজি প্রেস রিলিজহান অইলতা। এবং ঔ সিনেমাহানর যেতা hero, heroine, director, singer, হাব্বির লগে আইপিএস অফিসার পেয়া দৌহিতৌ, গিরিগিথানি লগে থাইবাং। হানতে বলিউডর সিঙ্গার কিতা কিতি হাব্বিয়ে আমার সিনেমাহানাত কাম করতারাগো গিরিগিথানি। হাব্বির সাপোর্ট নিয়ামপারা জরুরি। আজি পোস্টার রিলিজ অইলতা আর কি। পোস্টারহান আজি রিলিজ অইল, পোস্টারহান মি এপেই দৌহাইতৌ, হাবিগে চেইবাং। লগে আহের মারিকার ভিতরে, 2022র ভিতরে এ সিনেমাহান হঙইতই, বিগ বাজেটর মুভিহান। 15 লাখ টাকার মুভিহান হঙনি যারগাতা আমার সমাজে হাবিত্ত ডাঙর মুভিহান আমি বুলে পারতাঙাই। আমার রিনাউন্ড যে ডাইরেক্টর গিরকে হীরেন্দ্র দা, তা এপেই ডাইরেকশন দেরগো। এবাকা মি হাবিগিরে দৌহিতৌ, হাবিগে পইলা আকসারে হাই বুললে নিয়ামপারা হারৌ অইতৌ, গিরিগিথানি লগে থাইবাং চেইক। রেডি? হাব্বি। আজিকার স্পেশাল দিন এহানাত, নিয়ামপারা হারৌর দিন আহান আমার কা বুলিয়া। অনেক দিন আমি সিনেমা না দেখিলাং, মানে নিয়ামপারা দিন গ্যাপ আমারতা পরে যে গেলগা। আজিকার এদিনে পিঠিহানাত পোস্টারহান আছে, ঔসাই বন্দুকলো দরিয়া কুঙ্গ আগো বাহিতা গিরিগিথানি। হানতে এপেই আজি hero, heroine introduce করুইতৌ গিরিগিথানি গাহির লগে লগে সিঙ্গার, ডাইরেক্টর, হাব্বি, সিনেমাটোগ্রাফার হাব্বিরে ইন্ট্রোডিউস করুইতৌ। পইলাই প্রডিউসারগো। আচ্ছা, প্রডিউসার গিথানকরেউ মি ইন্ট্রোডিউস করুইতৌ দিদিরে। দিদি হানি মেরাকে গ্যাপর লিগা না সইবাং গিরিগিথানি। দিদি খানি লুকালুকি করিতা। হানতে পইলাই আজিকার এ মুভিহানর যে ডাইরেক্টর গিরক হীরেন্দ্র দার লগে মি হাব্বিরে পরিচয় করা ধরে হীরেন্দ্র দার, আর পরিচয় তো স্পেশালি তে নাউতে লাগার কিয়া বুলে হীরেন্দ্র দার নিয়ামপারা ইন্টারভিউ আমি বিএমটিভি দেছি, আমার সমাজরতা ডাঙর তারা আগো, হীরেন্দ্র দার গুণ গেইতে গেইতেও না লইতই আর কি কোনো, আই তুষার, ও বোধহয় লেপে দিয়া না দাদি। হানতে গিরিগিথানি, হীরেন্দার ডাইরেকশনে, হীরেন্দার বৌদির ডাইরেকশনে, শুভদীপ, বৌদির নাঙহান কি নাঙ থাঙ আছিল? শুভক্ষণা। শুভক্ষণা, বৌদির নাঙ শুভক্ষণা সিনহা। অ্যাডভোকেট। বৌদির মুভিহানাত অ্যাডভোকেটগো বা হিরোগোর মালকগোর রোলহান করেরিগো। বৌদির যেতা য়ারি, যেতা স্টোরি যেতা লেখেছিল, ঔতা মি সময়হান হুনেছিল আর কি, গাড়ির রমু বারো সাথে স্টোরি আর কি। নিয়ামপারা হারৌ লাগের, বৌদির নিয়ামপারা, আধারে মিঙাল মুভিহানর লিরিক্সও বৌদিয়ে দেসেগো। হীরেন্দা, বহুদিন পিছেদে মুভিত ফিরলে, কিমে লাগেরতা? পিছেদে মুভিত তুলো হাইয়ান, মাঝখানে মিতে সিরিয়াল করলু। সিরিয়াল করেছিলে, হ্যাঁ, হ্যাঁ, হ্যাঁ। সিরিয়াল ওর যাতা তিনহান সিরিয়াল আমার আরম্ভ অসি। হ্যাঁ। আমার সিএমবি অ্যাপগোর মাঝে। হ্যাঁ। অ্যাপগো না চললাম তো, অদ্য বসে আমি ইউটিউবে গুয়া নিয়ারগা। আচ্ছা। ইয়াম দিন নি ওয়ানোর কামতে প্রায় লিয়ে শুটিং কি তাই, হ্যাঁ, হ্যাঁ, এডিটিং করিয়া আমি ইউটিউবে রাইতাম। ওকে, গ্রেট। এবাকা নুয়া সিনেমা যেহান আমি সুমনর লগ করিয়া। এহান নিয়ামপারা মানে রোমান্টিক স্টোরিহান, লাভ স্টোরিহান, এহানর মাঝে অ্যাকশনও হবাই আছে। Me action movie কম করেছু নাই, যেহেতু love story plus action দুইহানি মিলিয়া এহানর মাঝে মেসেজও আছে গার্জিয়ানর কারণে। আচ্ছা। হীরেন্দার স্পেশাল হাবিত্ত দার ট্যাগলাইন আহান থারতা ইয়ো, কিতা কমেডি, এহানাত কিমে কমেডি থারতা? কমেডি কম অইতে। আচ্ছা। কমেডি আহান আছে কিন্তু আচ্ছা, আইপিএস অফিসার আগো বন্দুক দরিয়া দেখলু, অ্যাকশন কিতা থাকে কিতা? হ্যাঁ, তাহে সমাধান করে না য়ারি না। আচ্ছা। আস্তা স্টোরিহানর যত কিছু লাফড়া, যত কিছু গার্জিয়ানর লাফড়া কিতা হাবি তা মিট করে দিতা। কৌলি বাক তুই। হ্যাঁ, মিট করে দিতই লগে বারো। হ্যাঁ। অন্যান্য যেতা আমার সমাজর মাঝে যেতা ইয়ো কুপ্রথাহান চলেছে যে, হ্যাঁ, হ্যাঁ। আমার নেশার ইয়োহান। ঔহানও যেতা মানে ঔহানর ইয়ো করতে আর কি, অভিযান। পুরা আনন্দ মিশ্রা পারাইয়া। মানে ঔতা মিশন, মানে ওরে এসপি আনন্দ মিশ্রা ওর দেখি। হ্যাঁ, না, না, ঔসাদে না, ওই, তা এসপি আনন্দ মিশ্রাই আসামেত্ত ড্রাগস ফ্রি করের, এবেদে আমার সিনেমাহানর এসপিগই ড্রাগস ফ্রি করে অইতই না অইতা? হ্যাঁ, মোটামুটি। নেশামুক্ত। মোটামুটি নেশামুক্ত। ওকে, গ্রেট। এখন বৌদিরাং কথা মাতিং, বৌদিতে আগেকার আমার লিরিসিস্টগো, নাংকরা লিরিসিস্টগো। আর আধারে মিঙালের যেতা এলা ঔতা। না, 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 সকই জুবিন গার্গে যেহান দেসে। না, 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 সকই। ওই মা বেসে লিরিক্স আন না বৌদি। বৌদি কিমে লাগেরতা কাম করিয়া? নিয়াম হবা লাগের, কিন্তু মুই নিয়াম এ জিনিস এহানাত দুঃখিত, যেহেতু অনেক সমাজর মানু প্রডিউসার অইয়া, writer, director, lyrics হাবিতা ইয়াও সারখার অইয়া গেলাগা, মূল্য নাত্তারা, বারো প্রডিউসাররে ভ্যালু নাত্তারা, এহানরকা বুলিয়া সমাজর এ অভিজ্ঞতাহীন বারো জ্ঞানহীনতার মি অতি দুঃখিত। ও, হাইদে ঔহান ডাঙর মেসেজ আহান সমাজরাং এহান গেলগাতা বৌদির তরফেত্ত। এখরুম, মি আহিং আমার স্পেশালগো, স্পেশাল গেস্ট, হিরোগো, হাই। সুমন সিনহা। সুমনর নিয়ামপারা me music video গিরিগিথানি দেহে থাইবাং। হিন্দিলো করেছত গো না? হ্যাঁ, হিন্দি আছে। হিন্দিলো নিয়ামপারা করেছত। হিন্দি। আমার ঠারলো তা নিয়ামপারা করেছে। তা হব্বা সিনেমাটোগ্রাফার আগো, হব্বা ডাইরেক্টর আগো, হব্বা ক্রিয়েটর আগো, তা হব্বা ক্রিয়েটর আগো বুলে পারি আর গিরিগিথানি, এডিটর আগো আর কি। এবং তারতা যেহেতু মিউজিক ভিডিওতে এক্সপিরিয়েন্স আছে, এহান পইলাকার তোর মুভিহান না? মুভিহান পইলাকার। পইলাকার মুভিহান। কিমেন লাগেরতা? বহুত হবা লাগের। আচ্ছা। হুকাঙেত্ত হিরেনকার লগে কাম করতৌ মাতিয়া আসিল আজি। আচ্ছা। হিরেনদার লগে হুকাঙেত্ত কাম করতৌ বুলি আসিলগো, আজি তারতা সফল হইল। নিয়ামপারা হারৌ লাগের হিরেনদা, যেতা ও কারণে আমি তার মুভিহান করতে বাধ্য। নিয়ামপারা হারৌ লাগের। আচ্ছা, এহানাত কিমে এবাকা বারো খানি দীঘল হইল নাই। হ্যাঁ। ওখানেতে। আচ্ছা। কিমে বাজেটগো ধরে হতা এহানাত? বাজেটগো 15-16 সারা ধরেছে। 15-16 লাখ টাকার, গিরিগিথানি, 15-16 লাখ টাকার বাজেটগলো। ওহান মি বিশ্বাস না করি, 15-16 লেই হইতে বুলে। হ্যাঁ। কারণ যেহেতু তার কারেমহান জবর, হ্যাঁ। মি খানি পয়সা বাঁচিয়া করিম বুলে, তার না, মোর তো পয়সা নাই, কোয়ালিটি লাগে বুলে। তারতা কোয়ালিটিহান সবসময় তা বিচারারগো। মি ওহান আগে তো দেহেছু। 24 করে দিই, মোর তো ওহান। এবাকাতে প্রডিউসারগোরে আর খানি দিক। আমি দিদিরাং, দিদি খানি উবাই। দিদি, দিদির হবা নাঙহান? গোপিকা। গোপিকা সিনহা। দিদি আমার এ মুভিহানর প্রডিউসারগো, অরিজিনালি যেগো আমার হিরোগো সুমন, সুমনর মালক, অরিজিনাল মালকগো ইলতা দিদি। দিদি, তাংখা কতির চুয়া থত্তা? আপাতত তে 15 লাখ করছো, মোর হাতে আছে। গরে আর কোন নিয়ামই আছে? গরে, গরে। ব্যাংকে, গরে মানে ব্যাংকে, ব্যাংকে, ব্যাংকে। হ্যাঁ, ব্যাংকে মানে গরে না। দিদিরাং, আমার দিদি এলতাই। দিদিরাং, দিদিরাং বেশে বই আছে। দিদি পিছে তো আরাকউ সিনেমা করতে গিয়ে। করতৌ যদি এহান সাকসেস অ, হ্যাঁ। মি আরাকউ উবাই। আনতে সমাজরাং কিহান ইয়ে করো? সমাজরাং মি চাউরিতাই, এহান হবা বালা ইয়া জাগা, সমাজও উন্নতি অকা। মোর যেগো, মোর সৌগো উবাসে, তা আরাকউ সাকসেস অক, এহানর পিছে আরাকউ উড়িও করো, এহানাত তার জবর আকাঙ্ক্ষিত ইয়া লামেছে। আনতে মি তার আশাহান পুরো বুলিয়া, ভগবানরাং বর মাগুরি, দুনিয়ারাঙও, যে হাব্বিরাঙও, মি আশীর্বাদ চাউরি। ওকে, ধন্যবাদ দিদিরাং। এবাকা আমার কইতে সিঙ্গার, সিঙ্গার কইতে গেছেগা, এবাকা আমার তেই ইলতাই অ্যাক্ট্রেসগো, অ্যাক্ট্রেসগো দীপশিখা। দীক্ষিতা। দীক্ষিতা সিনহা, মোর বাগিনাক সৌগো। দীক্ষিতা, পইলাকার মুভিহান? নুঙেই লাগের মোর। নুঙেই লাগের। এক্সাইটমেন্ট আছে। নিয়ামপারা এক্সাইটমেন্ট আছে। ফটোশুট এবাকা হুদ্দা হইলতা না কিতা? ফটোশুট হইলতা। আচ্ছা। আগে কোনো পিত কাম টাম করেছত তাতা? কোনো মিউজিক ভিডিও কিতা কিতা তো নাও করেছত? না। নাও করেছে। ফার্স্ট। দীক্ষিতার কিউট ফেস আহান দীক্ষিতার, এবং ক্যামেরার মুঙে আরাকউ হবা ফেস আহান আহের, দীক্ষিতাই হবা করে অ্যাক্টিং করতে বুলে আমি আশা থইয়ার। হ্যাঁ? ডান্স, ও, স্পেশালি দীক্ষিতা ইলতাই ডান্স করি, ডান্সারগো। ট্যালেন্টেড নিঙল সৌগো আর কি, হব্বা ডান্স করিগো। মুভিহানাত ডান্স জুস হিরেনদা থতা। খাইতে পারে। আচ্ছা, আহান দুয়া, আহান দুয়া। ওকে। এবাকা আমার আইপিএস অফিসার আনন্দ মিশ্রার লগে আমি নয় টাঙাই গিরিগিথানি। আনন্দ মিশ্রারে চেইক। হাই। জিষ্ণু সিনহা। ক্যারেক্টারর নাঙহান ইলতাই রণবীর সিনহা। রণবীর সিনহা, তা ও নাংলো আছেগো। As a IPS officer, যত ড্রাগস ড্রুগস খেইতারা, ঔতা হাব্বিরে তা ধরতইগো, বন্দুকলো এনকাউন্টার কিতা কিতি করতইগো নাকি তা? এনকাউন্টার তে নাইলো। হিরেনদার কিতা? হিরেনদার? এহানর মাঝে সবে কি দাবদিয়া আদিবাসীর গাঙে ফুরিতারা, আদিবাসী সর্দার মি তো। হ্যাঁ। আর সর্দার মি কিসাদে অইলু বুলতে, হ্যাঁ। মি ডাঙর ডাকাতি আগো। আচ্ছা। মার্ডার করে আমি গিয়া ঔ জঙ্গলে বসু আগো। আদিবাসী সর্দারগো মার্ডার করিয়া ওরও মারি আমি সর্দারগো অসু। হ্যাঁ। মি কিন্তু ইন্ডিয়ার যত ল্যাঙ্গুয়েজ পারে, মোর লগর তাকু না পারতারা। আচ্ছা। আর এ সর্দার এগরে গিয়া লাস্টে গিয়া আমি মারুরি গিয়া। মানে, আইপিএস অফিসারগো জবরদস্ত আছে। সর্দার এগরে লাস্টে গিয়া আমি মারতো, ওয়ানা ফেরারি। এপিএস অফিসারগো, আচ্ছা, এপিএস অফিসারগো। হান্তে গিরিগিথানি, জিষ্ণুর আগে নিয়ামপারা মুভি আমি দেখেছি, সিনেমা দেখেছি, আধারে মিঙাল, পরিত্রাণ। না, না, পরিত্রাণ। পরিত্রাণ নাগই। আধারে মিঙাল, প্রেমর ইতৌ। প্রেমর ইতৌ দুহান। এই এর আগেও আছিল পাউরি হে। এর আগেও তো অ্যালবাম কিতা, অ্যালবাম কিতা কিতি, ভিডিও অ্যালবাম কিতা কিতি করেছে। এবং জিষ্ণুর অ্যাক্টিং নিয়ামপারা প্রশংসনীয় গিরিগিথানি। জিষ্ণু, ভিউয়ার্সরে কিতা মাতানি মন দাদা, বহুত বছর পিছেদে জিষ্ণু বারো ফিরারতা। হাই। এহান কিন্তু, গাইস, বহুত বছর পরে মি কামব্যাক করুরি আমি বারো। চেং সুমনর লগে করুরি, হয়তো আরতাও হবাইতে, নুয়া নিউকামারগো হিসাবে আহেরগো নাই, হ্যাঁ। বেস্ট হইতে, প্লাস লগে তোমার সাপোর্ট তে আছে না, আমি তে আছি। 100% নাই। গিরিগিথানি হাব্বিয়ে ভিডিও কিন্তু নিয়ামপারা শেয়ার করে দিবাং, হারপেইবা। এবাকা আমার বলিউডর নাংকরা সিঙ্গার, আমার জাতর তারাগো, হীরেন্দ্রার লগে আমার থারগো, তা খানি ব্যস্ত আছে, এমনে এমনে বিজি মানু নাই তা। গিরিগিথানি চেই, কুংগো চেই। মোর লগে আছে তুষার। হ্যালো। ওকে। তুষার, কিমে লাগের? অ্যাকচুয়ালি ক্যামেরা দেখলে যে ডরাউরি। আগে ক্যামেরা দেখলে মি হাবিরা ফাল যাইলু ইন্টারভিউ দিং বুলিয়া। আজিকালি ক্যামেরা দেখলে ডরাউরি। আচ্ছা। কারণ মি লাইফর ফেজ পুরা চেঞ্জ করিলু। ওকে। মি এবাকা খানি কাম করানি মনাউরি। আর খানি এক্সক্লুসিভ ওয়ার্ক করানি মনাউরি। আর ক্যামেরা উপিতে আনা মনাউরি, যেপে জেনুইন নিউজ দিতারা আর হবা কাম করতারা। ওকে, great. Krishnakanta is a very good friend of mine and he is doing very good work. Proud of him. আর তারে good wishes me জানাউরি, যে আগেও তারে মাতেছুগো। তা কিতা হান মেসেজ আহান দা পেঠাছিল, ইনভাইটেশন, সোশ্যাল মিডিয়াত। হানতে সোশ্যাল মিডিয়াত ইনভাইটেশন দিয়া না, directly face to face. Thank you. আরে, কইহান এলা এতা? এহানর মাঝে এলা চারিহান বা পাঁচহান অইতই। প্রথমে টাইটেল সংহান তারে হাদিহানি এলা দুই মি দা পেঠিতু। ওকে, গ্রেট। তোরে বানা পিতেগা। অলরেডি মি হংকরে আদিলু। হ্যাঁ। সিনেমাহানর নাঙহান? তোরে? তোরে বানা পিতেগা। ওকে। টাইটেল সংহানি তা দাদেরগো। এবাকা দিয়া যিতইগা। ওকে, গ্রেট। পরে হেরো তা দুই তাকে যাইয়া। লাইন আহান হুনতে পারি আর তা? মি নিজে না হুনেছু, হিরেন দা রাতি রাতি হংকরের। আর অ্যাকচুয়ালি মোরতা পুরা মানে টাইমর বহুত মানে প্রবলেম আছে বা মোরতা গুয়াহাটি ফোন ইলাই, মোরতা কাম আরম্ভ অইতে। কিন্তু মি আগেত্ত মাতুরিগো যে চালাক করে কাম করো, কাম করো, কাম করো। হাবি এতদিন বইয়া আছিলা, যে মোরতা জানা টাইম হাবি রেডি ইলা। ওকে, গ্রেট। হিরেন দা, কইহান এলা এতা? চারিহান আছে। তুষারে কইহান এলা এতা? তুষারে কইহান দের আমি এবাকা মাতে না, হয়তো হাবি দিতেও পারে। আচ্ছা। বা দুহান দিতে, দুহান তে শিওর। আচ্ছা, দুহান শিওর। আচ্ছা, মি মাতিং, কৃষ্ণকান্ত। হাব্বি আতাও আছি আমার, উতাও খানি হাব্বি হবা কাম করতারা নাই। সমাজ এহান হাব্বি এক অইয়া হবার এক কাম করে জানা লাগে। হ্যাঁ। যেমন এক্সাম্পল তোরাংতেও করিং। You are doing a very tremendous job. Thank you. তি আজি বরাক ভ্যালির তি মানে হবা পজিশন আহানাত তি যারগা। ওহানাত তারে এপ্রিসিয়েট করানি হিকো। মোর এহান রিকোয়েস্ট আর মোর যেতা মোর বেইবুনি আছি, মোর সমাজর মানু আছি, হাব্বি খানি না রকমে, হাব্বির মাতো এপ্রিসিয়েট করানি হিকো। Thank you. ওসাদে সমাজর যেতা মানু আইতারা, ও হইমা খানিকো বাসি নে, খানিকো, খানিকো। খানিকো। ওসাদে যেসাদে সমাজর যেতা হাব্বি, আজি মি এপে দেহুরি, মি তা আগেত্ত খানি জলি মুডর থার, আজি এপে বহুত আয় আছি, উৎপল আমার সমাজর হবা কাম হবা কাম করে, হ্যাঁ। আর ইয়াংস্টার্স বহুত আয় আছি। মোর কামহান ইলতে হাব্বির লগে থানা ইন্সপায়ার করানি। ওকে। আর সমাজহানর ভিতরে যদি পঞ্চপাণ্ডবর যদি বিভাজন অর, তাহলে সমাজ উন্নতি না অইতই, আর কোনোদিন না অইতই। হাই, হাই। ওহানলো পইলাই মাতুলতা, যে মি কামে ব্যস্ত অইয়া থাসু, ওকে সমাজর ভেজালে জানা না মনাউরি। হ্যাঁ। কিন্তু ভেজাল কিত্তাও না কয়, we have to make our community, আমার সমাজহান আমি হংকরানি লাগতই। যে হাব্বিয়ে, আমি লমইলাং, আমি লমইলাং বুললে না অইতই। না অইতই, না অইতই। Somebody have to take the initiative. আর পইলাকার জিনিস তাই আমার তাই যেবাকা কাম করতারা, try to appreciate them, আর তানুরে না সাপোর্ট করো। সাপোর্ট করলে কাম বহুত করতাই, loss হোক, প্রফিট হোক, that is not a big issue. কিন্তু আজি যদি ও জিনিস আহান করতারা, মার্কেট আহান হবা রেডি অইতই, আর সমাজহান আগুয়ে যিতই। ওকে। Good. Thank you, thank you Tushar, thank you so much. I, সিনেমাটোগ্রাফারগোরে আমি ইন্ট্রোডিউস করি গিরিগিথানি। অবিনাশ সিনহা, মিস্টার অবিনাশ, মাস্কহান খুলাই লাগতই, মানু তোরে চিনতা নাই, তানু সিনেমা করলে তোরে নিতাগা নাই। গিরিগিথানি, তা হব্বা সিনেমাটোগ্রাফারগো, তা হব্বা করে কাম করে যারগা। অবিনাশে এ মুভিহানাত সিনেমাটোগ্রাফি করতইগো। অবিনাশ, এর আগে কিতা কিতাত করেছত কাম? লাভ বাইট প্রোডাকশনে যতিহান ভিডিও আছিল, হ্যাঁ। সম্বন্ধে তো হাব্বি মি করেছু। মানে এহান লাভ বাইট প্রোডাকশনর আন্ডারে অরহান না ওইটা? লাভ বাইট। সিএমবির তা আর সিএমবির মানে সিরিয়ালস করলু, নিউজ করলু। ওকে, গ্রেট। আর তা উৎপলদার লগে কাম করেছি। উৎপলর লগে কাম করেছত না ওইটা? তারপরে গিরিগিথানি, নিয়ামপারা হারৌ লাগিল অবিনাশর লগে, thank you so much. এবাকা ইলতা গিরিগিথানি মোর পিঠিত ও পোস্টার উহান চেই, ওপেই হিরো হিরোইন হয়তো দাব দিয়া যিতারা পজিশন আহানাত আছি। উকিল জেলাগো আছে, তারপরে পুলিশ অফিসার আগো আছে, বন্দুক দরিয়া। এহান দাই পোস্টারহান, তোরে বানা পেইতেগা। এহান আজি পোস্টার রিলিজহান ইলতা গিরিগিথানি। নেক্সটে তরাক করে আহের 2022র ভিতরে এ মুভিহান লইতই নিয়ামপারা আশা করিয়ার, হব্বা অইতই মুভিহান নিয়ামপারা হবা এলা থাইতই, কিয়া বুললে হিরেনদার লগে আছেগো। হাব্বির আশীর্বাদ বারো সাপোর্ট নিয়ামপারা জরুরি। মি কৃষ্ণকান্ত বারো সেন করে ভিডিও আগলো আইতৌ, এ ভিডিওগো হাব্বিরে শেয়ার করে দিবাং, হাব্বিরাং পৌহান ফো করে দিবাং। নমস্কার। খান জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা বারো প্লেটিনামর যত প্রকার অলংকার আছে, ওতা হাব্বি এপেই বানায়া করে। বিআইএস 916 হলমার্কযুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, ওতা বদলেয়া নুয়া হুনা নেনা য়াকরের। লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি য়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি য়াকরের। বিয়ার যেতা বাজেট অইতই, ও বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে, ওতা হাব্বি দেনা য়াকরের। স্টোনলো এপেই হংকরানি ইয়া করের। আজি আরকাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226294। Barak প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা ইয়া করের। এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা ইয়া করের, রেডিমেড গরৌ এপেই পানা ইয়া করের। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।